అధిక బరువు ఉన్న వాళ్ళకి అన్నిటికన్నా కామన్గా ప్రాణహాని వచ్చే కారణం అధిక గురకండి. నిద్రలో జరిగే అధిక గురక. ఒకటి బండ గుర్తండి, ఏ పేషెంట్ అన్నా లావుగా ఉన్న వాళ్ళు 120 కేజీలు దాటిన వాళ్ళు కానీ పగటి పూట కూర్చుని నిద్రపోతున్నారు అంటే అది చాలా బ్యాడ్ సంకేతం అండి. ఎందుకనంటే వాళ్ళకి రాత్రి ప్రశాంతమైన నిద్ర లేదు రాత్రి అంతా. ఎస్పెషల్లీ కొంతమంది 150 కేజీలు ఉన్న మెడ సన్నగా ఉంటుంది, అలాంటి వాళ్ళకి గురక ప్రాబ్లం ఉండదు, అధిక గురక. కానీ కొంతమంది 120, 100 కేజీలు ఉన్నా కానీ మెడ వెడల్పుగా ఇంతలా ఉంటుంది, భాగంలో బాగా ఎక్కువ పట్టి గుండ్రంగా. అది సెకండ్ చిన్ చాలా మందికి ఉంటుందండి. మన ఫేమస్ మ్యూజిక్ డైరెక్టర్ చక్రి గారిని తీసుకున్న ఈ భాగం చాలా ఉంటుంది. దానివల్లే ఆయన 40 ఏళ్లలో ప్రాణం కోల్పోయారు నిద్రలో గాలడక, స్లీప్ అప్నియా వల్ల చనిపోవటం జరిగింది. అలా చక్రి గారు లాగే నా దగ్గరికి వచ్చి సరే ఏముందిలే ఎమర్జెన్సీ ఉంది, మెల్లగా బరువు తగ్గుదాం, ఒక 6 నెలలు ఆగొద్దాం అనుకుని ఆ వెయిటింగ్ పీరియడ్లో నిద్రలో చనిపోయిన వాళ్ళు 9 మంది ఉన్నారండి. నిద్రలో గనక ఈ గురక ఆక్సిజన్ సరిగ్గా అందకపోయినట్టయితే వాళ్ళకి బీపీ షుగర్ ఎక్కువ వచ్చే అవకాశం ఉంటుంది. ఎందుకంటే బీపీ ఫ్లక్చుయేషన్స్ వస్తాయి ఆక్సిజన్ డౌన్ అవుతున్నప్పుడల్లా. పల్స్ ఆక్సిమీటర్ గనక పెట్టినట్టయితే ఆ గురక వచ్చి ఆగి కంప్లీట్గా ఆగిపోతుంది, బ్రీతింగ్ ఆగిపోతుంది, ఒకేసారి అని తీసుకుంటారు. అలా తీసుకుంటున్నప్పుడు గనక ఆక్సిజన్ చూస్తే ఖచ్చితంగా 80% ఉంటుందండి. అది ప్రమాదం. సో వాళ్ళు బోర్లో పడుకోవాలి, లేదంటే సైడ్కి పడుకోవాలి. ఇలా ఉన్నవాళ్ళు పొరపాటున ఆల్కహాల్ తీసుకుంటే గనక ప్రాణహాని చాలా ఎక్కువ ఉంటుందండి నిద్రలో. ఎందుకంటే మనకి ఆక్సిజన్ తగ్గినప్పుడు మన బాడీ మనకి సిగ్నల్ ఇచ్చి తట్టి లేపుతుంది. వాళ్ళు లేపి కొంచెం కాన్షియస్ అయ్యి గట్టిగా గాలి తీసుకుంటారు, ఈ ద్వారాన్ని సరి చేసుకుని గట్టిగా గాలి తీసుకుంటారు. అదే ఆల్కహాల్ ఎఫెక్ట్లో ఉన్న వాళ్ళని ఈ ప్రొటెక్టివ్ రిఫ్లెక్స్ రాదు, అంటే లేవటం లేట్గా లేపలేదు. అందులో ఆ ఆల్కహాల్ తీసుకున్న వాళ్ళే ఎక్కువ మంది నిద్రలో చనిపోతారు. ఇట్లా స్లీప్ యాప్నియా వచ్చి నైట్ నిద్రలో ప్రాణవాయువు అందక ఉలిక్కిపడి లేచేవారు మళ్ళీ వెళ్ళకిలా పడుకోవద్దు. ఎందుకంటే పొట్ట వెళ్ళి డయాఫ్రమ్ మీద పడుతుంది, ఇది వెళ్ళి లంగ్స్ని నొక్కేస్తుంది, కాబట్టి శ్వాస సరిగా జరగదు. పక్కకి తిరిగి ఎడమ చేయి వైపు తిరిగేసి అట్లా పడుకోవటం మంచిది. మరీ బొజ్జెక్కువ ఉన్నప్పుడు బోర్లా పడుకోలేరు. బోర్లా పడుకున్న గొంతు భాగంలో ఉండే కొండనాలిక భాగం కానీ ఇవన్నీ కూడా కాస్త పక్కకు వస్తాయి. అలాంటి వారు ఈ బరువు తగ్గటం, ఈ భాగాల్లో కొవ్వు కరిగించుకోవటం, కాస్త న్యాచురోపతి విధానం లాంటి కనుక ఫాలో అయితే 10-20 రోజుల్లోనే స్లీప్ యాప్నియా సమస్యని చక్కగా తగ్గించుకోవచ్చు. అక్కడి నుంచి క్రమేపీ కంప్లీట్గా బయటపడవచ్చు. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియానండి మేము ఆపరేషన్కి వచ్చే 170-180 కేజీల పేషెంట్కి ఫస్ట్ 10 రోజులు పాటించేది న్యాచురోథెరపీ అండి. కంప్లీట్గా 10 రోజులు ఫాస్టింగ్ పెడతాం, దాంతో చాలా వరకు గురక తగ్గిపోతుంది. మాకు ఆపరేషన్ తేలికవుతుంది, ఈజీ అవుతుంది. ఈ ఆపరేషన్ తర్వాత మత్తు మందు ఇస్తాము. మత్తు మందు నుంచి రికవర్ అయ్యే టైంలో గురక ఎక్కువ వచ్చి మళ్ళీ ఆక్సిజన్ డౌన్ అవ్వకుండా వెంటిలేటర్ మీద వెళ్లకుండా మాకు చాలా చాలా ఉపయోగపడుతుంది. అధిక బరువు ఉన్న వాళ్ళు చాలా మందికి మెడ దగ్గర వెడల్పుగా ఉంటుందండి. కొంతమందికి కొవ్వు అనేది పొట్ట దగ్గర చేరుతుంది, కొంతమందికి నడుము దగ్గర చేరుతుంది, కొంతమంది సీట్ దగ్గర చేరుతుంది, కొంతమందికి మెడ దగ్గర ఎక్కువ ఉంటుంది. సో ఆ మెడ దగ్గర ఎక్కువ ఉన్న వాళ్ళు చాలా రిస్క్లో ఉంటారండి. వాళ్ళకి నిద్రలో ఊపిరి సరిగ్గా ఆడదు. దాన్ని అధిక గురక లేదంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటారు. వాళ్ళు మిషన్ పెట్టుకుని పడుకోవాలి. యాక్చువల్గా ఇది సివియర్ ఎక్స్ట్రీమ్ కండిషన్. చాలా మందికి మీడియంగా కూడా అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉండి వాళ్ళకి నిద్రలో ఆక్సిజన్ డౌన్ అవుతుంది. గురక అనేది కంటిన్యూస్గా కొద్ది గురక అందరికీ వస్తుంది. అంటే గురక సౌండ్ ఇలా కంటిన్యూస్గా వచ్చి వెళ్ళిపోతే దాని గురించి పెద్ద టెన్షన్ పడాల్సిన అవసరం లేదు. కానీ బ్రీతింగ్ వచ్చి ఆగిపోయి బ్రీతింగ్ ఆగిపోతుంది, ఒకేసారి అని ఇట్లా గాలి తీసుకుంటే అది సివియర్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్నట్టు అనమాట. ఆ టైంలో మనం పల్స్ ఆక్సిమీటర్ కనుక పెట్టినట్టయితే 80-90 కన్నా తక్కువ చూపిస్తుంది. ఇది స్లీప్ యాప్నియా రావడానికి కారణం ఏంటంటే నాలుక వెనక్కి పడిపోవటం వల్ల. మనం మామూలుగా వెళ్ళి పడుకుంటే నాలుక వెనక్కి పడిపోవటం వల్ల మనకి స్లీప్ యాప్నియా వస్తుంది. అదే వాళ్ళు సైడ్కి తిరిగి పడుకుంటే కనుక చాలా వరకు ఈ స్లీప్ యాప్నియా అనేది తగ్గిపోతుందండి.